전기세 폭탄 때문에 고민이세요? 에어컨, 전기세를 반으로 줄이는 꿀팁을 알려드릴게요. 에어컨 온도를 26도로 설정하세요. 1도만 높여도 전기세가 7% 절약됩니다. 온도 26도. 두 번째, 처음엔 강풍으로 빠르게 냉방하고 시원해지면 약풍이나 자동 모드로 바꾸세요. 세 번째, 선풍기를 함께 사용하면 체감 온도가 2-3도 낮아져서 에어컨 온도를 더 높일 수 있어요. 네 번째, 에어컨 필터를 2주마다 청소하고 커튼으로 햇빛을 차단하세요. 이 방법들로 월 10만원, 전기세를 5만원으로 줄일 수 있어요. 좋아요와 구독 부탁드려요.